আসসালামু আলাইকুম viewers, welcome back to my channel. আশা করি আপনারা সব ভালা আছইন। সো ভিউয়ার্স অকল, আজকে আমরার গাছর সব সুন্দর জাইরাগি আস্তে আস্তে কমিয়া একটা একটা করিয়া, আর গাছো বেশি ফুল আইবার লাগি কিতা করা লাগে, একটা ফুল গিয়ালে আর একটা যাতে ফুল উঠতো পারে, এর লাগি যে কামগুলো করা লাগে, ওটা করা অর এখন। তো ইটা অইলো, আপনারা যখন, গাড়ি যাইবার সময় পায় না, যখন ফুলটা নষ্ট অই যায়, একবারে ওলা পচি যায়, মানে ফুটো অই যায়, তখন গিয়া ওটার অনর মাঝে মাথা কাটিয়া ফালানি লাগে। তো ওটা করলে আপনার ফুল আরো বেশি বেশি দিব গাছর মাঝে। ওই দেখউক্কা, আমরার ইখানো দেখরানি সব ফুল কাটিয়া ফালানি অর। তো আমরার দিনো খাইয়া খাইয়া মজুর কাম করা শুরু করছইন। এখন এই দেখউক্কা লাডার লইয়া উপরেদি যা আছে সব পারা অইবো। যত আগার ফুল যতটা মরি গেছে সবটি কাটা অইযিবো, কাটিয়া একবারে ক্লিন করা অইবো। আধাও ফালানি অই গেছে অলরেডি। তো ইখানো আমার নিচের গাছগুলাও নষ্ট করা অই যার ফালাইয়া। ইখান খেয়াল করি দেওয়া লাগবো ঠিক করি এসে আবার। তো ঠিক আছে ভিউয়ার্স অকল, দেখলা আপনারা, আপনারা যদি ফুলর গাছ থাকে ওলাখান রোজর আর কাটিয়া দিতা, তো কাটার ওই দেখো ফুল কাটার পরে ওলা অই যায়। তো ওই দেখইন ইতা সবটা ফুল কাটা অই গেছে সারা, আর যতগুলা মরি যায় আগে সবগুলা ওলা কাটা অই যায়। যে নাইস ঘ্রাণ করের, খুব সুন্দর ভিউয়ার্স। দেখইন এত ভালা লাগে ফুলগুলা, মাশাআল্লাহ, মাশাআল্লাহ। দেখইন ইনর ফুলগুলাও ফুটি গেছে, এই সবগুলা। দেখইন এইগুলো নষ্ট অই যার অলরেডি। দেখইন। মাশাআল্লাহ, মাশাআল্লাহ, beautiful. All the plants. Yellow. তো অউ যেন দেখরা ফুলটা গেছেগি মরিয়া, তো অউ যেন জাগা অউখানর মাঝে ওলাখান আর কি কাটিয়া আর ফালাই দিবা। তো ওলা করলে আপনার আরো নতুন যে ফুল, ফল উঠবো, ফুল উঠবো, এগুলা অউ যেন দেখরানি, ওই দেখউক্কা, ওলা কাঞ্চি দিয়া কাটা অই যায়, অথবা ইটা আত দিয়া ড্রাই লাখান অই গেছে, তো এর লাগি আত দিয়া ফালানি গেছে। তো ওলা করিয়া দিলাইলে বাকি যেগুলা উঠে আর কি, ওগুলা আরো ইজি, আরো তারা পুষ্টি পায়, খানি পায়, ভিটামিন পায় ভালা। তো আর এনার্জি টানিয়া আর কি হিগুনতে নেয় না, ওটার লাগি অইলো গিয়া ইটা রেকমেন্ডেড। তো আপনারা ওলাখান করবা, যদি আপনারার ফুল আয়, নতুন নতুন যেগুলা আর ওগুলা আরো সুন্দর অইয়া ফুটবো, আরো খানি ফানি পাইবো সবতা আর কি, এর লাগি ওলা করলে ভালা অয়। তো দেখউক্কা মাশাআল্লাহ, খুব সুন্দর দেখরানি, বিউটিফুল আমার ফুল গাছ কাম চলের। এই দেখউক্কা আরোকটা, খুবই সুন্দর আসলে সবগুলা। দেখইন প্রচুর ফুল ফুটবো ইখানো, আরো প্রচুর প্রচুর ফুল ফুটবো, মানে ফুলর শেষ নাই, আস্তা সামার থাকবো একটা বাদে একটা। দেখরানি আপনারা কিলাখান চাইরোমুখা ফুল আর ফুল, ফুল আর ফুল। খুব সুন্দর লাগের। তো আজকে চিন্তা করছিলাম, ভালা লাগছিল না কিচ্ছু ভিডিও বানাইতাম আজকে, মনে অইছিল আজকে আর ভিডিও কিচ্ছু করতাম নায়। এখন হঠাৎ দেখি ইখানো আমরার কাম স্টার্ট অই গেছে, কইতে আর আপনারার লগে থুড়া শেয়ার করিলাইমু, আপনারার লগে শেয়ার করিলাইমু আর কি, আমার ফুলগুলা কিলাখান অবস্থা আছে আর কিতা অইছে সবটা দেখিলাইলা। দেখউক্কা, ইগুলা আগে ফুটছিল না, আপনারার লগে লাস্ট টাইম যে সময় শেয়ার করছিলাম। এখন দেখইন মাশাআল্লাহ, এখন সবগুলা ফুল ফুটি গেছে। আর ওই যেন কন্টেইনার অকলো ফুল, ইতা এখনো গাছ বড় অইছে না এখনো পর্যন্ত। তো দেখউক্কা সব, আর ইখানো লাইর ফুল ফুটছে, সুন্দরও লাগে মাশাআল্লাহ। আর ইটা আমার হাইড্রেঞ্জিয়া, দেখইন যে বড় অইয়া একটা ফুটছে, খুব সুন্দর লাগে মাশাআল্লাহ। এখানে ও দেখউক্কা আরেকটা, যেবায় যাইবা অবায়দি ফুল, এইগুলা তো আরো আছে। আর ইখানর মাঝে ধনিয়া ফালাইছলাম, ধনিয়া এখনো পর্যন্ত উঠছে না। আর দেখউক্কা, কয়েকদিন আগে কইছলাম বাতুয়া উঠের না, ইনো ভালা অইছে, খুশি অইছলাম। বাট এখন দেখরাম বাতুয়া ভরিয়া যারগি, দেখইন সারা বাতুয়া ভরি যার, তো ধনিয়া এখনো উঠছে না আর কি। আর তো ফুল। আর এবছর আমার লিলিগুলা ফুটছে না, জানরাম না কিতার লাগি একটা লিলিও ফুটলো না। আর ইটা বিগনিয়া ও একটা গাছ খালি দেখরাম ঘুমাই ঘুমাই, বড় অর না, জানরাম না কিতার লাগি। আর ইটা তো প্লাম গাছ সব সময় ওই আগর পুরানা গাছ, কিচ্ছু ধরছে না, যতটুক ধরছিল সব পড়ি গেছে। আর একটা খুশির খবর আপনারার লগে শেয়ার করিলাই, ভিডিও যখন কররাম, ওই দেখইন, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আমার মিষ্টি কুমড়া একটা বড় অই গেছে, মাশাআল্লাহ, বাক্কা বড় অই গেছে। দেখউক্কা, পরশুদিন আমি পলিনেট করিয়া দিয়া গেছি, পরশুদিন না কালকে, আজকে দেখিয়া বাক্কা বড়। আশা করা যার ইটার সাইজ দেখিয়া ইটা বাঁচবো। তো দোয়া করবা আপনারা। আর ইটা বাঁচতো না, ইটা ফুটো অই যার, ইটা পলিনেটও অইছে না, এর লাগি। আর ইখানর মাঝে গোল কোরজেট, ওই দেখইন একটা বড় অই গেছে মাশাআল্লাহ। আরও একটা বাইদি আজকে পলিনেট করিয়া দিছি। আর ইনোর মাঝে মারু, দেখইন মারু বেশ কয়েকটা আইছে, তো ইগুন এখনো পলিনেট অইছে না। কালকে ফুল ফুটি যিবো আশা কররাম একটার, আর একটা মনে হয় পরশুদিন ফুটবো। তো দেখা যাক। তো ভিউয়ার্স অকল দেখলা আমার এই বছরর পয়লা বাংলা কদু এখনো পর্যন্ত আইছে না জুন মাসও, বাট মিষ্টি কুমড়া আলহামদুলিল্লাহ দেখরানি মিষ্টি কুমড়া বড় অই যার, ইটা আশা করা যার বাঁচবার। দেখি ইটা আমার দেশি মিষ্টি কুমড়া। দেখলা আমার গার্ডেনর সুন্দর সুন্দর ফুল ফল সবতায় ভরি গেছে। আর ইটা ধর টাইডি অই যার। আর রইছে কিছু বাকি ও সাইডে। তো ও সাইডে আরও কিছু রইছে ক্লিন করার বাকি, ক্লিন করি আনলে বাকি সব আর কি। এখন খালি যেগুন ফ্রেশ ফুল ওগুন থাকবো, আর মরা সব ফালানি অই যার। দেখরানি কত ফুল, ইয়া, প্রচুর প্রচুর অইছে না। আর ই ফুলর বীজ আস্তে আস্তে রেডি অই যার মনে হয়, জানরাম না কোন সময় রেডি অইবো। দেখি একটা ভাঙ্গিয়া। ও, ইটা ভাঙ্গা যার না। আচ্ছা, দেখা যাইবো না, ড্রাই অইলে বুঝা যাইবো। তো ওগুলা বীজ রাখবার লাগি গাছ রাখছি, বীজ অই গেলে পরে ফালাই দিমু। ওকে, সো ভিউয়ার্স অকল দেখউক্কা, সবতা ফাড়িয়া, সব ফুল, সব সুন্দর শেষ আমরার। ইনশাল্লাহ, এখন আবার নতুন করি আবার ফুল দিব, আবার ভরবো ই জাগা। আর সবে দোয়া করবা, আরো সুন্দর করি আরো ফুল ইখানো ভরিয়া ফুটিয়া উঠতো। আশা কররাম দুই একদিনর ভিতরে আবারও ভরি যাইবো। এখন টাইডি করার পালা, টাইডি করা অই যাইবো। সো ভিউয়ার্স অকল, অউ আছিল আমার আজকের সামনের গার্ডেনর ফুলর আপডেট। ফুল দেখলা, পামকিন দেখলা, দেখউক্কা মাশাআল্লাহ সুন্দর সুন্দর ফুল আপনারারে দেখাইলাম। সবর আশা করি ভালা লাগবো আজকের এই ভিডিওটা। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, সেফে থাকউক্কা, অউ কামনায় আমি বিদায় নিরামগি। কথা অইবো অন্য কুনু সময়, অন্য কুনু ভিডিওত। আল্লাহ হাফিজ।